张先生。 小师傅，那么帆影飘飘，却为何来？ 好，只因前朝相公无事，崔府只有一名小姐，无论谁为不理官账，路上不清，暂且示众，三天道上，今天是最后一天。 哎，相公，你回去问书了，你还要赴考呢。 相公有心未尽哦。 哦，张先生，崔家女眷来了，请暂且回避。 请，请。张先生，哎，张先生，喏。 小师父，实在怎么过意写诗 啊？啊，先生看的烟花，那是相国千金，莺莺小姐，身旁的是侍女红娘。 哎，张先生。 小师父，哎，实在听你言讲，言及我要做何事？ 哎，只要做个通晓呢。 哦，小生愿得一问而再追及一个 悟。好，待我恳求师父。 多谢小师父。 请， 请。请张先生迎香。 哎，我是去到坟茔香拜祝告，祝愿那芳名在天乐逍遥，祝愿那小姐在卿夫人红梦相让。叹玉人归去太匆忙，愿佛寺何不再做三和尚。小姐的茶具老轩堂，何苦临去回梅房？你撇下半片风雨，我只得万种思念。身去山里为浪荡，离离入西厢。曾陪他一往事，尚须短叹五千年，到此才我侧着耳朵听，我蹑着脚步行，灯架上我在墙角边儿等，等我那整整齐齐、袅袅婷婷的小姐 红娘，开了角门。 晓得。 忙听得角门儿呀的一声，风骨子人的到底相先生。我的那家天儿仔细听见，彼此之间他是越发迷人。 小姐，香点散了。问他嘞？ 哎呀，谁问他嘞？他还问东问西，被乳娘好好的抢白了一顿。 你不抢白他也罢。 这样的书呆子，我不抢白他，还不知道要做出什么疯事来呢。 啊，红娘，这件事，你对老夫人说了没有？ 啊，还没有禀报过老夫人呢。 啊，这种小事，你不告诉老夫人也罢。 红娘理会。哎呀，小姐，你看月上中天，你再摆一下吧。 哎呀，小姐长叹，必有深意。哼，我不免高吟一绝，看她如何。月色溶溶夜，花阴寂寂春。是何林好攀不见月中人。 好清新的诗啊！ 哎呀，小姐，听声音好像是那个23岁被人娶亲的书呆子呢。小姐，你也和他一首。小姐。 兰桂生寂寞，舞伎度芳春。聊得盈盈在，因缘长叹人。 夜已深了，怕老夫人责怪，我们回去吧。小姐。 梦见了梨花人暖，分明儿高似青天。恨天不与人方便，只怕这刻薄相思病根天。也恰是献与此辈贼人。请长老传话，还是谁说，谁能退得贼兵，老身做主倒赔房礼，将小女莺莺与他为妻。 长老，遵命。还是人说听着，若有谁能退了贼兵，老夫人做主，将莺莺小姐与他为妻。还是人说听着，若有谁能退了贼兵，老夫人做主，将莺莺小姐与他为妻。 张公来也。我听得见家里贼兵围困，军中生无男女，杀我在人，谁没有出师表下万寿星？ 哎呀，先生一介书生，虽无过肩之力，怎能退得贼兵？ 毕竟儿王嫂子无情贼兵，谁能当了手，只有退得贼兵，将小女莺莺与他为妻。 小生无权之我，义不容辞， 请先生速速退兵。 小生先用着长老。 老衲不会厮杀，请先生挽弓别人。 不用长老上阵杀贼，你只出去一贼兵手，夫人本当将小姐送与将军，怎奈小腹在身，于军不利，请将军人马暂退一箭之地，3日后功德圆满，小姐换了吉服，倒赔房奁送与将军。 3日以后如何？ 长老可知关西白马将军吗？ 白马将军，谁人不知？白马将军一统10万大军，争胜通关。哎呀，可是没有军令，他发不了兵啊。 小生与他八拜之交，只要一封书信，就是张弓被困在此，救兵指日可到。 哎呀，这就好了，这就好了。倘若白马将军前来，我就这个八公神飞虎。 就请先生修书。 哦，书信嘛，夫人小姐之前，小生早已修好。 哎呀，好好好，老衲先告一拆墙之道。 多谢先生。红娘，搀扶小姐回房歇息去吧。 是。小姐，他唤她不出，这时候她都一点都不傻了。但愿他能退了贼兵。小姐但请放心，回房歇息去吧。张先生，你真的能退了贼兵吗？张先生。红娘，你去吧。红娘子。哎，张先生，你为什么来回转圈儿呀？ 哦，小生家中少有一面镜儿，故而借着这光阴儿嘛，哎，看看衣冠齐整么。 原来是他来回过眼，真是个风魔酸的。 红娘子，你看小生这乌纱帽儿，哎，可曾擦净啊？ 他光有话当场的，你算来没算到呀？ 哦，红娘子，小生家中没有一些聘礼，哎，怎好去见老夫人呐？ 你别口有几句江南，两半风浪是红的，何况你里头是张寒楼门，小姐对你早倾心。啊，张先生，请吧。 红娘子，先走一步，小生随后就到。 张先生，你可要早些来呀，谁叫我再来请了。小生怎敢当的？我一家性命，皆先生所得获，今日略备小酌，聊表谢罪，请先生莫以慈悲。 张执事不敢辞，小生拜矣。 请张先生上座。 老夫人在此，小生怎敢上座？ 有道是恭敬不如从命哦。 如此告辞。 儿啊，不必别意，今后与张先生乃是一家人了。 母亲。 儿啊，上前拜见你家哥哥。上前拜见你家哥哥。莫非我听错？儿啊，张先生是我们一家的救命恩人，快请你哥哥莫以慈悲。 小生谅哉。快与你哥哥拜哉。 小生这个谅哉。只是国父在后，不吐不快，请见。实情，这口小饼，夫人说能退这兵的，依小姐取之。 老身说过，当时在听此张先生。 既是小生，夫人命该刻石饯行，将小姐许与小生，为何与兄妹相称？张先生，小女终身系相国财神，你须向老身内仇憎恨。若他前来，无以为对。好在先生雅量，无算真我高尚情怀。这一嘛，绝不在小女身上。不过，夫人堂堂一品参军，有言有信，更有一言见证，司马南最是红娘吧？张先生，救命之恩，我此不忘。老身多以金帛相酬。小生既是高尚情怀，仗义无怀，是以前来岂非先后？红娘，张先生真的醉了，快扶他回房，歇歇去吧，歇歇去吧。长老，住手！听我，夫人，你们都听见的呀，听见的呀！那么老夫人当下怎么说的？怎么说的？他说的话，你们都来做个证，做个证啊！ 张先生，你少喝几杯不好吗？ 哎呀，不要紧，我喝什么酒了？这是道不得别人，瞒不了你。人有心走功利。10年来寒窗得教诲，步步进士天下人，为什么不得高官显威灵，却将家书讨不赢？灵魂不曾无知。不家乡边地是几几。张先生。哎呀，红娘姐，小生是无路可走了啊！不如解下腰中之带，行个私情吧。张先生，张先生，张先生。红娘姐，红娘姐。哎呀，先生又犯傻了，你图个痛快，撇下小姐，她又怎么办呢？怎么办？怎么办？待我想个法儿，让你们一通。多谢红娘姐姐。哎呀，又发酸了。小姐，一曲红云，成的好事不为美，我今朝有小事在朝，但愿小姐有完军之意哟。这张简帖，定是他叫红娘送来的。哎呀，张生啊，张生，你的胆儿也太大了。哎，我怎么回他一信，他不担心这简帖的下落。我若是回他一信，不是一腔心事明明白白地告诉了红娘。红娘，过来。哎呀，这声息不对呀，过来呀。小姐，这种东西是哪里来的？谁会用这简帖来戏弄于我？我告诉老夫人去，不当你的下官谁来？哎呀，小姐，哎呀，小姐，小姐命我去见他，他才叫我带来的。小姐不叫我去见他，我不问他讨来吗？我又不识字，知道他写些什么来。哈，小姐不要生气，待红娘到老夫人跟前出首去。红娘，你要出首哪个呀？出首张生啊。哎呀，红娘。罢了，且饶他这一回吧。哎呀，我要是不出首，老夫人知道了，要打我的下官谁来？红娘，老夫人骂你时，由我替你说话。哎，不妨事的。哎呦，小姐，你一会儿又要叫老夫人打我，一会儿又要在老夫人面前替我求情了。红娘，你近来说话，越发的不知轻重了。哎呀，这都是小姐把我急闹糊涂了呀。红娘，我还没有问你，你今朝去看了张生，他怎么样了？我不说。待我写信回了他，往后可不许这般胡言乱语。哎呀，小姐，哎呀，你这是何苦呢？哎呀，我叫你去看他，这是兄妹之礼，别无他意。实在有非分之想，尽速告诉老夫人。哎呀，哎呀，小姐，你在写些什么呀？哎呀，小姐，你这是何苦呢？红娘，拿去。我不拿去。哎呀，你拿去呀，我不去嘛。这样的，好朋友分享。哎呀，我要是不去呀，哎呀，有什么为傲啊？哎呀，小姐呀，小姐，你莫要大家风范，内心儿沉稳到底，人面前端庄颜面，背地里伤自泪。你私心儿装成奴婢为苦怜，我传书简单奉献，热心肠穿人眼，语语催眠。哎呀，去吧，去吧，谁叫我是红娘呢？红娘姐，事情怎么样了？ 还问你，不济事了。 哎呀，不济事了？ 小姐她恼了。小生的简条是一道为亲的符咒，定是娇娘子你不肯用心哦。 啊，是我不肯用心？哎呀，上有青天，下有地，你这个简条儿啊，写得好啊！从今后你们相会少见面难，一算是缘尽相逢却尽了，云水无声，居然成山。哎呀，好了好了，你也不给我管讨饭的，他老夫人要唤我，我要回去。 哎，红娘姐，只有你是我的擎天柱啊，你这一走我这病。 哎呀，我又不是太医，我管不了。 红娘姐，话头转世也没有用了。只有你是我的救命神仙呐！ 哎呀，小了。这是小姐给你的回信，你拿去看吧。哎，相亲，我也不能离家不曾过，飞不空堂里，勾结跳墙你说，堂堂秀才也做穷，真还是老夫人，他们管小红娘小门闩，差不同于可以做。月跳墙，无尽思索，大家共暖不跳墙，怎为那五百年的风雨呀？饮路难，难以上青天。啊，老夫人啊，是你将我逼上巫山，逼上巫山。跳吧，是礼非礼，小生我这次也跳了。是小生我啊。 啊，夫人，哎呀，红娘在这里。 红姐，我早已见过。 啊，红娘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 ， 小姐，小姐，小生奉了大作，四品帽子应该见。 红娘，红娘，哎呀，小姐，什么事啊？有贼！啊？有贼？贼在哪里呀？贼在哪里呀？啊，小姐，不要紧的，原来是个贼。这还有什么生的贼的？小姐，是张生啊。张什么张生李生？与我带了去。啊？带到哪里去呀？带到老夫人那里。哎呀，小姐，带到老夫人那里去，岂不是坏了他的名声？啊，待红娘来替你处置吧。张生，过来。跪下。来的。怎么？你声音降了降了，万一早上些什么玩意我带了去。哎呀，小姐，看在红娘面上，哎呀，是饶了他吧。啊，是了。先生大恩，早晚必报。事后举止过节，是为老夫人知道，先生难以自安。红娘求情，这次便罢，下次，下次小姐如何？下次不可。哎呀，你呀你呀，真是个人样蜡墙人！我要你说，你为什么不说？你的嘴巴长到哪里去了？小姐，你要到哪里去？难道我就不能出门散散心吗？ 那好，红娘陪着小姐。 你形影不离，真讨人欢喜呢。 这都是老夫人吩咐的呀。 老夫人，老夫人半天唤你，你小红娘忠心不渝，我怎信于你？ 小姐，张生他病得很重呢。 不是请太医与他调治了吗？ 哎呀，太医哪能治得好这种病呢？哎呀，小姐，张生他水米不进，只剩下一口气了。女儿红，有苦男儿苦死不见踪，找一个的生知己有何小姐，红娘是见得你的心意的呀。红娘，我此番就不在红娘，这药方，正是在她身后的呀。哎呀，真是救命的方子，哎，红娘这就去。这药方真的是救命的呀。银儿，银儿，烧香去了。红娘，红娘，红娘。红娘，红娘。啊，是老夫人呀！哎呀，老夫人，夜已深了，还没有安寝啊？ 你从哪里而来？ 啊，我陪小姐到花园烧香啊。 烧香？你看。 啊，我正要回来取香盥呢。 小姐呢？ 小姐？啊，哦，小姐在花园等我呢。哎呀，老夫人，我马上送去。 什么？还不与我跪下！ 跪下？哎呀，老夫人，好端端的，为什么要跪呀？ 你不跪我打死你！ 老夫人，老夫人是要双膝跪下，红娘去请小姐回来就是。 哎呀，我还不叫她快快回来。 是。 来，好一个刁嘴的鬼丫头，待老身自己去找她。 哎呀，哎呀，老夫人，你去不得的。 为何去不得？ 哎呀，花园青苔路滑。 那你搀扶我一起去。 哎呀，老夫人，室外风大。哎呀，要感风湿的。 你说，哎，与老夫去。 哎呀，反正啊，你是去不得的。 去不得？我为何去不得？你说，你说， 你是去不得的。 我今天打死你不可。 老夫人，哎呀，哎呀，老夫人。不是。 讲。果真如此，果真如此，气死我了，气死我了！ 夫人啊，小姐是花中贵人，那张生是坟坛班头，天造地设鸳鸯配，夫人你何必苦追求？生命已经成熟啊，正好是一见钟情。上相府，竟出了这样的丑事。待我把那禽兽告到官府里去。 哎呀，老夫人，你要去告谁？ 我是要告那张生哟。 哎呀，这事怨不得张生。 也怨我那不识羞耻的小妾生。 哎呀，也怨不得小姐。 都是你这死丫头一人之罪。 哎呀，这都是你们家的事，怎么能怨我红娘呢？ 那，哎，那么怨谁呢？ 这都怨你老夫人。 倒是怨我嘞。小贱人，要是识不出个子丑寅卯来，我打你个皮开肉绽。 老夫人，你岂止子丑寅卯，还有时辰无为八个不该呢。要是告到官府呀，只怕要治你老夫人的罪呢。 倒是我有了八个不该，哎，还要治罪于我，你说，你说呀？ 哎呀，老夫人呐，你不该言而无信把心里头，再不该知恩不报反作仇，三不该持家不严你动了来，四不该相公府邸你扬了家丑，五不该。 够了，够了！这样的丑事，要不是你牵线搭桥，难道是我做下的？我今天非打死你不可！ 哎呀，哎呀，哎呀，人高声哄动怒气平，正从归天莫伤身。我三生有幸识令爱，两心相爱前世情。踏马皆为酒，天助老夫人许婚。万重恩，张公将你金口人，称心义父老夫人。都在张公岂不知，只在从前女子意，多与张公岂不能，万卷诗书长相记。张公秉性托功名不言，万方仰望玉堂金马无双颜。老夫人先做杨宗金印张君才，风吹云马跳龙门，只为你期盼回心。既然如此，天有命之后，即刻登台，见见世上，得功回来，虎门英雄，名落孙山，另开高门。 母亲。红娘，速速整顿行装，我与小姐返回北陵。老夫人命令，等从启程。